แต่ว่าทางเอฟซีก็หลักๆ ก็เพิ่นว่าบ่ไปดีกว่า ถ้าว่ามีปัญหาอยู่บ้านสะแลว ในส่วนตัวข้อยนะ ข้อยบ่มีปัญหาอยู่แล้ว ข้อยเห็น ข้อยก็เว้านำได้เบิดพี่น้องเอ้ยเนาะ แต่ว่าเขาเจ้านั้นบ่ฮู้ว่าสิคือเก่าบ่ เพราะว่าเฮิงแล้วบ่ได้ไป แต่ว่าแต่พุ้นมา แต่เขาเจ้าก็บ่คือเก่าแล้ว แต่พุ้นมาเนาะ คืออย่างผัวสาวอ่อนก็เดี๋ยวนี้บิลลี่ก็บ่ได้เข้าไปเลย แต่กี้เพิ่นอาการหนักๆ แฮง ตอนนั้นก็คือว่าทุบเฮือนทุบซานพุ้นเด้ ตอนนั้นพี่น้องเอ้ย ไผเข้าไปใกล้นี่ก็ ลาวก็เว้าต่างแล้วเด้ เว้าแนวหนึ่งแล้วเด้ บิลลี่จึงบ่ได้เข้าไปเนาะแถวนั้น เพราะว่าการเปลี่ยนแปลงมันบ่คือเก่า คือบางคนเพิ่นก็เข้าใจเนาะ เอฟซีเพิ่นเคยเบิ่งคลิปเนาะ จากช่องบิลลี่แน่ แล้วก็จากช่องอื่นแน่ เพิ่นก็เข้าใจว่าเหตุผลมันเป็นแนวใด แต่ว่าบางคนที่ว่าเพิ่นบ่ได้เห็นคลิปในช่วงที่ว่ามีปัญหาช่วงนั้นเนาะ แล้วก็บิลลี่ก็บ่ได้เว้าเบิดเลยเนาะ ช่วงที่ว่ามัน เขาเจ้ามาเว้าให้ หรือว่าเขาเจ้ามาผิดมาเถียงกัน บิลลี่บ่ได้ถ่ายคลิปนะตอนนั้นเนาะ เพราะว่าบิลลี่ก็คิดบ่ทันน่ะนะ มีแต่แบบ กับสบายดีเอฟซีเบิดสุผู้สุคน แล้วก็พ่อลุงแม่ป้าเบิดสุหม่องสุบ่อนเนาะพี่น้องเนาะ ก็หลังจากที่บิลลี่เนาะได้ออกคลิปทางบ้านสะแลวไปเนาะ เช่นคลิปน้องไดเนาะ มีเอฟซีผู้ใหญ่ใจบุญเพิ่นสิฝากเงินเนาะ ในจำนวน 1,000 บาทพี่น้อง สิฝากเงิน 1,000 บาทนี่ ให้บิลลี่นี่ 500 บาทเนาะ เป็นค่าน้ำมัน แล้วก็ให้น้องได 500 บาทพี่น้องเอ้ยเนาะ แต่บิลลี่ก็บ่ได้รับปากเพิ่น ก็เลยอัดคลิปเนาะ ถามทางเอฟซีก่อนว่าเอฟซีเพิ่นสิว่าจั่งใดเนาะ เพราะว่าคือน้องไดนี่ก็ในบ้านสะแลวที่คือเอฟซีฮู้หั้นแหละ บิลลี่อธิบายไปหั้นแหละเนาะ บางเฮือนบางซานก็มัน เฮาก็บ่ได้เข้าไปดนแล้วเนาะ แล้วก็ความรู้สึกของเฮากับเพิ่นมันก็บ่คือเก่าหั้นนะ บ่คือตอนแต่กี้เนาะ บ่คือตอนช่วงแรกๆ ที่เฮาไปทำอิดนะ ไปทำอิดนะ ช่วงนั้นจะยังเว้ากันปกติอยู่ แต่คือคุมื้อนี่ก็อิหยังหลายๆ อย่างมันก็เปลี่ยนไปเนาะพี่น้องเนาะ มันก็บ่คือเก่าแล้ว น้องไดก็คือพี่น้องเอฟซีฮู้แหละ ทางน้องไดเพิ่นก็ผู้ใหญ่ใจบุญซื้อเครื่องซื้อของให้เนาะ ทางน้องเพิ่นก็ได้ขายเนาะ ขายนะ ตอนนั้นก็มีเรื่องมีราวกันนั่นแหละ ผิดกันกับผัวแน่ สิปะกับผัวแน่พู้น ปบมาอยู่บ้านแม่แน่ แล้วก็ให้อ้ายมาขนเอาอันตู้เนาะ ให้อ้ายมาขนเอาตู้เอาเตียง เมือแต่เฮือนผัว เมือแต่เฮือนผัว ปบไปอยู่บ้านแม่พู้น บัดแล้วแบบดีกับผัว แบบกลับมาอยู่บ้านนั้น บ้านผัวอีก บัดมาอยู่บ้านผัวผัด เครื่องของที่ว่าผิดกันแต่เทื่อก่อนนั้น ขนไปบ้านแม่หั่น ให้อ้าย ให้อันเอื้อยไพบ่มาขนเอา แต่ว่าบัดนี้กลับมา บัดนี้มันบ่คือเก่าแล้ว บัดนี้เขาก็บ่อยากให้ มันบ่อยากให้เครื่องที่ว่าเพิ่นขนมานะ น้องไดนะ นั่นแหละ มีเรื่องราวแต่เทื่อก่อนนี่พู้นเนาะ จักผิดกับอ้ายแน่ บางเทื่อก็ผิดกับผัวแน่ แต่ถามว่าผิดกะ คือบิลลี่คิดจั่งหนึ่งกะมันก็บ่อันนั้นปานใดดอกพี่น้องเนาะ แต่ว่าหลักๆ นี่ตัวสำคัญก็คือลาวมาขายเครื่องขายของที่ว่าทางอันผู้ใหญ่เพิ่นซื้อให้เป็นดินเป็นดอนนี่นะ ถ้าสมมุติว่ามัน คือยกตัวอย่างเนาะ คือว่าเป็นพวกอันเครื่องตัดหญ้านี่ คือลาวว่า ถ้าลาวตัดแล้วมันเพ มันแปลงละเพตลอด แปลงละเพตลอด แต่ลาวขายแหละ ไปซื้อตัวใหม่ก็ยังสิว่าจั่งหนึ่ง อันนี้ลาวขายเลย ขายแล้วก็บอกพี่น้องยืม คือบิลลี่เว้าในคลิปก่อนๆ นั่นแหละ ก็มีทางเอฟซีเนาะ ที่เพิ่นว่าถ้าไปก็ดีเนาะ แล้วก็บางท่านเพิ่นก็บ่อยากให้ไป แต่ว่าในบิลลี่ก็ ในความรู้สึกของข้อยก็ ถ้าว่าไปก็ไปได้อยู่พี่น้องเอ้ยเนาะ แต่ถึงว่าบ้านสะแลวเนาะ แต่ว่าเฮือนบางเฮือนที่ว่าเฮาเคยมีปัญหากันก็บ่ได้ไปหั้นนะพี่น้องเอ้ย แต่ว่าเพิ่นก็ไปแต่บางเฮือนก็ได้ คืออย่างเช่นสาวฮอนด้าเนาะ สาวฮอนด้านี่ก็ เพิ่นก็แชทมาหาบิลลี่ดุอยู่ อยากให้บิลลี่ไปเยี่ยมยามทางพุ้นเนาะ คือบิลลี่บ่ได้เข้าไปเฮิงแฮงพี่น้องเนาะ เฮิงอีหลีเนาะ ตั้งแต่ไปบ้านสาวอ่อนสาวหยังแต่พุ้นแหละ ตั้งแต่ผัวสาวอ่อนเพิ่นทุบเฮือนทุบซานแต่พุ้นแหละพี่น้องเอ้ยเนาะ ที่บิลลี่ไปเห็นตอนนั้นคือว่าเพิ่น สาวอ่อนพี่อ่อนเพิ่นผิดกับผัว ผัวทุบเฮือนทุบซานแต่พุ้นแหละ แล้วก็ทางสาวอ่อนอุ้มลูกไปหาทางพวกบ่าวเตียงทองเนาะ กับทีมงานเพิ่น แล้วบัดนี้ก็เลยแต่พุ้นบิลลี่ก็บ่ได้เข้าไปเลยเนาะ แล้วก็มีอีกคนหนึ่งเนาะ ที่บิลลี่แบบว่าบ่ค่อยเว้านำเขาเจ้าเนาะ เพราะว่าหนึ่งมาก็ เขาเจ้าบ่คือแต่กี้ช่วงที่เฮาเห็นแรกๆ นะ นั่นแหละ บิลลี่ก็เลยบ่ได้เข้าไปในบ้านนั่นพี่น้องเอ้ยเนาะ เพราะว่าหลายๆ อย่างมันบ่คือตอนแรกๆ ที่เฮาไป ตอนแรกๆ ที่บิลลี่เข้าไปแรกๆ เลยอยู่บ้านสะแล้วนะ ประมาณ 2 ปี 3 ปีขึ้นหลังนี่ 2 ปีบ่ บิลลี่ก็จำบ่ได้ บิลลี่เข้าไปช่วงแรกๆ นั่นก็ โอ้ ผู้ใดไปเฮือนผู้ใดก็ม่วน คือว่าไปเว้านำไผก็มีแต่คนเว้านำช่วงนั้น แต่ว่าคุมื้อนี้เข้าไปเฮือนใดก็ มันก็บ่คือเก่าแล้วพี่น้องเอ้ยเนาะ แต่ว่าแต่กี้หั่นว่าเพิ่นอยู่บ้านเขาเจ้าก็คักอยู่ ไปม่วนเนาะ ได้แนวกินแนวอยากอิหยังเขาเจ้าก็มาขายให้มาปันให้พี่น้องเอ้ยเนาะ แต่ว่าบิลลี่ก็บ่ได้เอาดอกคือแต่เก่า แต่ว่าคือคุมื้อนี้ไปมันยากๆ ผู้นี้ได้น้อย ผู้นี้ได้หลาย คือเพิ่นเว้า บิลลี่ก็จักสิว่าแนวใดพี่น้อง บางเทื่อผู้ใหญ่ฝากเงินเนาะ ซื้อเครื่องให้ ซื้อให้ผู้นี้ซะนี่ ผู้นี้ได้ ผู้นี้บ่ได้ก็ไป เฮาไปเฮือนผู้ที่บ่ได้ก็เขาก็บ่อยากเว้านำปานใดนะพี่น้อง แบบเว้านำก็บ่คือเก่า คือบางเทื่อเนาะ ผู้นี้เฮ็ดให้ผู้นี้น้อย ผู้นี้เฮ็ดให้ผู้นี้หลาย บัดแล้วก็มาเว้าให้เฮานำหลังอีก โอ้ย เจ้านี่เฮ็ดนี่ได้น้อยได้น้อย เบิ่งพุ้น พุ้นบ่าวอันนั้นเฮ็ดได้หลาย แล้วก็มีการมาเว้ามาว่าเฮาหลายอย่าง บิลลี่ก็แบบ โอ้ย จักสิเฮ็ดจั่งใดพี่น้องเอ้ยเนาะ มันก็อิงตามบุญวาสนา ที่บิลลี่บ่ได้เข้าไปเลยเนาะ หนึ่งมาก็ปัญหาเรื่องนี้แน่พี่น้องเอ้ยเนาะ แต่ว่าผู้ที่เพิ่นดีเพิ่นก็ดีอีหลีพี่น้องเอ้ยเนาะ ที่ว่าทางผู้ใหญ่ใจบุญเพิ่นช่วยเนาะ ซื้อนั่นซื้อนี่ให้ เขาเจ้าก็ต่อยอดเนาะ ต่อยอดเอาเป็นสิ่งของจากอันหนึ่งให้เป็นสองอัน สมมุติว่าเพิ่นซื้อดินให้ก็ปลูกผักปลูกนั่นปลูกนี่เนาะ หรือว่าเฮือนซานก็ทำมาหากินให้มันออกหลายกว่าเก่านะพี่น้องเอ้ย แต่ว่าบางคนก็บ่คือเก่า บางคนก็แฮงหนักพี่น้องเอ้ยเนาะ ได้อิหยังก็ขาย ได้อิหยังก็ขาย นั่นแหละ สาเหตุที่บ่ได้เข้าไป แต่ก็ขอบใจทาง FC เด้อพี่น้องเนาะ ที่ว่าเพิ่นแชทมาหาทางบิลลี่เนาะ บิลลี่ก็บ่ได้ไปไสพี่น้องเอ้ย ยังอยู่เฮือนคือเก่าพี่น้อง แต่ว่าทาง FC ก็หลักๆ ก็เพิ่นว่าบ่ไปดีกว่า ถ้าว่ามีปัญหาอยู่บ้านสะแล้ว ในส่วนตัวข้อยนะ ข้อยบ่มีปัญหาอยู่แล้ว ข้อยเห็นข้อยก็เว้านำได้เบิดพี่น้องเอ้ยเนาะ แต่ว่าเขาเจ้านั้นบ่ฮู้ว่าสิคือเก่าบ่ เพราะว่าเฮิงแล้วบ่ได้ไป แต่ว่าแต่พุ้นมาแต่เขาเจ้าก็บ่คือเก่าแล้ว แต่พุ้นมาเนาะ คืออย่างผัวสาวอ่อนก็เดี๋ยวนี้บิลลี่ก็บ่ได้เข้าไปเลย แต่กี้เพิ่นอาการหนักๆ แฮง ตอนนั้นก็คือว่าทุบเฮือนทุบซานพุ้นเด้ ตอนนั้นพี่น้องเอ้ย ไผเข้าไปใกล้นี่ก็ ลาวก็เว้าต่างแล้วเด้ เว้าแนวหนึ่งแล้วเด้ บิลลี่จึงบ่ได้เข้าไปเนาะแถวนั้น เพราะว่าการเปลี่ยนแปลงมันบ่คือเก่า คือบางคนเพิ่นก็เข้าใจเนาะ FC เพิ่นเคยเบิ่งคลิปเนาะ จากช่องบิลลี่แน่ แล้วก็จากช่องอื่นแน่ เพิ่นก็เข้าใจว่าเหตุผลมันเป็นแนวใด แต่ว่าบางคนที่ว่าเพิ่นบ่ได้เห็นคลิปในช่วงที่ว่ามีปัญหาช่วงนั้นเนาะ แล้วก็บิลลี่ก็บ่ได้เว้าเบิดเลยเนาะ ช่วงที่ว่ามันเขาเจ้ามาเว้าให้ หรือว่าเขาเจ้ามาผิดมาเถียงกัน บิลลี่บ่ได้ถ่ายคลิปนะตอนนั้นเนาะ เพราะว่าบิลลี่ก็คิดบ่ทันนะ มีแต่แบบออกมาแบบเงียบกริบเลย แม้กระทั่งตอนที่ขึ้นเฮือนน้องไดเนาะ มีปัญหา บิลลี่ก็บ่ได้ถ่ายคลิป ได้ถ่ายขึ้นเฮือนน้องได บิลลี่ออกมาเลย เพราะว่าเขาเจ้ามาวุ่นวายกับบิลลี่หลาย บิลลี่ก็เลยออกมาเลยนะพี่น้อง แต่พุ้นมาก็เลยบ่ได้เข้าไปเลย มันก็มีหลายอย่างนะพี่น้อง แต่ส่วนสาวฮอนด้านี่ก็เพิ่นก็ยินดีต้อนรับเสมอเนาะ สาวฮอนด้านี่เพิ่นก็บอกว่ามาเยี่ยมยามเด้อ ทางเฮือนเพิ่นว่า ทางเฮือนทางซานสาวฮอนด้า แต่มีเวลาก็มาแวะเล่นนำแน่ แล้วบิลลี่ก็ผ่านไปแต่นี่ฮอดอันนั้นก็ประมาณปีปลายเด้พี่น้องเอ้ย ที่ว่าบ่ได้ไปเฮือนเพิ่น แต่ว่าครั้งล่าสุดเห็นเพิ่นอยู่ทางก่อนช่วงสงกรานต์นี่นะ ช่วงสงกรานต์ เพราะว่าทางน้องเพิ่นมาแต่เวียงจันทน์เนาะ และน้องเพิ่นน่ะลืมกระเป๋า และให้บิลลี่น่ะเอาไปส่งให้ มาหาบิลลี่เนาะ ซึ่งบิลลี่ก็ไปหาอยู่คิวรถพุ้นแหละ แล้วก็เอาไปส่งให้เพิ่นอยู่เซโปนเนาะพี่น้องเนาะ ซึ่งน้องสาวเพิ่นก็เอาเงินให้ แต่บิลลี่ก็บ่ได้เอานำ นั่นแหละ แต่พุ้นแหละพี่น้องเอ้ย บิลลี่ก็คุยกับทางบ่าวใจอยู่เนาะ ว่าคือบิลลี่กับทางบ่าวใจนี่ก็เงียบดนเลยเด้ บ่ได้ออกไปเขตนอกเขตหยังเลย ก็คุยกับเพิ่นอยู่ว่า เฮาออกไปหาเลาะแถวเขตชนบทเป็นหยัง ว่าไปเลาะนั่นเลาะนี่ ไปเลาะเบิ่งสิ่งหลายๆ สิ่งหลายๆ อย่างแบบเก่าเนาะ เพราะว่าบิลลี่กับบ่าวใจคุมื้อนี้ก็บ่ได้ไปไสพี่น้องเอ้ยเนาะ อยู่แต่บ้านนี่แหละ อยู่แต่บ้านนี่ก็เลาะบริเวณบ้านใกล้ๆ นะพี่น้องเอ้ย คือแต่เก่าคือทางบิลลี่กับบ่าวใจก็ยังเลาะไกลๆ แน่ บ่ว่าจะเป็นทางพุ้น ไปทางชายแดนบ่ ทางเมืองนองบ่ จั่งซั้นนะพี่น้องเอ้ยเนาะ แต่ว่าคุมื้อนี้มีแต่ไปแต่แถวบ่เกิน 10 กิโล ในแถวบริเวณบ้านพี่น้องเอ้ย ก็ไปไกลหลายก็ยาก คือคุมื้อนี้เนาะ คือ YouTube ก็บ่คือเก่า เรื่องการเดินทางพี่น้องเอ้ยเนาะ ค่าใช้จ่ายมันก็บ่คือเก่า ก็ขอบุญขอบคุณเนาะ FC เนาะ เบิดทุกผู้ทุกคนหลายๆ พี่น้องเอ้ยเนาะ ที่ว่ายังเบิ่งคลิปบิลลี่ยังบ่ลืม เพราะว่าบิลลี่ก็เฮิงมาบ่ได้ออกคลิปเนาะพี่น้องเอ้ย มาออกคลิปหลังๆ บางเทื่อก็ห่างไปเป็นเดือนจังซี้นะ คือบางเทื่อน่ะห่างไปเป็นเดือนน่ะ บ่แม่นหยังเด้อพี่น้อง บ่มีบ่อนสิไปอะนะ บ่มีบ่อนสิไปถ่าย หนึ่งมานี่คือซุมเฮานี่บ่ได้ปรึกษากันก่อน บ่ใจเรื่องสิไปถ่ายคลิปอยู่นั่นอยู่นี่อะนะ บ่มีการวางแผนก่อน แล้วก็เลยแบบว่า แบบไปแบบตื่นเช้ามาก็ไปแถวใกล้ๆอะนะพี่น้องเอ้ยเนาะ คือแต่เก่านะเฮาจะวางแผนไว้ไปไกลๆ เดินทางไปไกล หรือเกียมเนื้อเกียมตัวไปแหละ เฮาไปจุดนี้จุดนี้จุดนี้แหละ ไปเป็นจุดนะนะพี่น้องเอ้ย แต่ก็ยังโชคดีเนาะพี่น้อง ทาง YouTube ก็ยังบ่ได้ปิดสร้างรายได้ของบิลลี่เนาะพี่น้องเอ้ย เพราะว่าช่วงของบ่ใจบางหลังนี่ก็ถืก YouTube ปิดสร้างรายได้พี่น้องเอ้ยเนาะ ของบิลลี่ก็บ่ได้ปิดสร้างรายได้ แต่ว่ามันก็บ่มีรายได้ขึ้น เนื่องจากว่าเฮาบ่ได้เฮ็ดคลิปเนาะพี่น้องเนาะ ก็ถ้าว่ามีโอกาสได้ผ่านไปเนาะ ทางบ้านสะแลวก็มีแต่สิไปเยี่ยมยามทางสาวฮอนด้าเนาะ เฮือนสาวฮอนด้าแหละพี่น้องเอ้ยเนาะ เฮือนสาวแซ่กับบิลลี่ก็บ่ทันได้เอ่ยถึงเพิ่น เพราะว่าบ่ได้ไปหาเพิ่นดนแล้วก็จนลืมพู้นแหละพี่น้องเอ้ย ก็มีแต่บิลลี่สิแจ้ง FC ประมาณนั้นเนาะ ว่าโตผู้ใหญ่ใจบุญเพิ่นสิฝากเงินมา 1,000 บาทนะ ให้บิลลี่ 500 บาท แล้วก็ให้ทางน้องได 500 บาทนั้น บิลลี่บ่ได้รับพี่น้องเนาะ เพราะว่าคือ FC บางคนเพิ่นเว้าแหละ บางเทื่อเฮาไป คือเฮารับเงินเพิ่นมา 1,000 บาทนี่เนาะ แต่ค่าน้ำมันไปนี่ฮอดพุ้นก็ประมาณ 1,100 เลย 1,100 1,000 ปลายเลยเนาะ ค่าน้ำมันน่ะ 1,100 1,000 ปลาย มันก็บ่อยากคุ้มค่า ก็บ่แม่นว่าเฮาน่ะสิเห็นแก่ได้อย่างเดียวว่า เออ FC ให้เงินบ่ได้น้ำมัน บ่คุ้มค่าแล้วบ่ไหว บ่แม่นพี่น้องเอ้ยเนาะ แล้วก็มันมีปัญหาแน่ ถ้ามันมีปัญหาคือแต่เก่านะ เพิ่นฝาก 500 หรือว่า 300 700 บิลลี่ก็เอาไปให้ได้แต่เก่า ก็บ่ได้เป็นหยังเนาะ แต่ว่าคุมื้อนี้มันก็บ่คือเก่า ก็เป็นจั่งใดก็ฝากติดตามเบิ่ง EP ต่อไปแหน่เด้อพี่น้องเนาะ สำหรับคลิปนี้บิลลี่ก็สิขอลาโตไปก่อนเด้อพี่น้อง สำบายดี